圈，有幾隻簡單个動作有：長耳公、大目珠、紅蘿蔔。這兜來開始了，輸个就分人啄一下耳公哦。剪刀石頭布，輸个嘴臭臭，贏个食豆腐。嘰咕嚕嘰咕嚕切！𠊎贏了，長耳公啊，長耳公，哇，輸了。過來啊！剪刀石頭布，輸个嘴臭臭，贏个食豆腐。嘰哩咕嚕，嘰哩咕嚕切！哦，𠊎輸了。 我輸啊，大目珠。 𠊎輸咧。過來，剪刀石頭布，輸个嘴臭臭，贏个食豆腐。嘰哩咕嚕，嘰哩咕嚕切！長耳公啊，長耳公，哇，你又輸了哦！這下來開始做運動了哦，動動啊哦！兔子，兔子，跳跳跳。兔子，兔子，跳跳跳。長長个耳骨，大大个目珠。兔子，兔子，跳跳跳。兔子，兔子，你愛食麼个？𠊎愛食紅菜頭。